ส่วยข้าวอยู่ อู้ ยากหลายสิเห็นวิวตอนเพิ่นส่วยข้าวนี่เนาะ นะ เอาละ เอา พี่น้อง เปิดภาพมาอีกวันนี้เนาะ พี่น้องกะมาพบมาพ้อกับน้องทรายคือเก่า มื้อนี้ก็มาทางเฮือนน้องหลังคือเก่า เพิ่นกะพอดีหากะมาแต่สอนที่บ่ฮู้คือกันกะ มื้อเช้านี่ มื้อตอน 11 โมงไปหาเพิ่นบ่เห็นเนาะพี่น้อง เอา กราบสบายดีเด้อ สบายดี สวัสดีพ่อพี่น้อง FC หมดสุขุสุคนเนาะ บ่ว่าอยู่ในและก็ต่างประเทศเนาะพี่น้องกะ ยินดีต้อนรับสู่ช่องน้องทรายพาลุยคือเก่า น้องทรายสายลุย โอ้ย เว้าผิดเนาะ ไป เดี๋ยวขึ้นไปหาทางน้องหลังก่อน พุ้นแหละ เพิ่นอยู่เฮือน จักเพิ่นเฮ็ดอิหยังอยู่ แอมลุกกล้วยอยู่เนาะ เดี๋ยวสิมัดผมก่อน ไป ขึ้นไปเฮือนเพิ่น เอ้า มีกระโตกข้าวพร้อมบ่นี่ เฮ็ดหยัง เดี๋ยวมาพี่ มาย่างตะกอน สบายดี สบายดี เฮ็ดหยัง นึ่งข้าว นึ่งข้าวบ่ แม่น สุกแล้ว สุกแล้ว กำลังสิสุกบ่ แม่น ไปไส เฮาไปหามื้อเช้านี่ช่วง 11 โมงคือบ่เห็น ไปสอน ได้บ่ บ่ บ่ได้ เฮาไปหาก็บ่ได้ บ่เห็นได้พี่น้อง ว่าสิไปตามหม่องสุเจ้าไปสอน ไปสอนอยู่ไสล่ะ ไปสอนน้ำเซ น้ำเซ เอาซานละ เอาที่นี่กินเลย สอนน้ำเซ ไปทางบ้านนี้แหละ ไปทางนั้นแหละ เฮาพี่หลอกกันนะ บ่ ตอนนั้นเด้ เห็นบ่ อยู่หม่องเฮาไปทางน้ำเซหั่น ข้อยบ่พี่หลอกคนอยู่บ้าน เฮาเทื่อนึง นั่นแหละ เดี๋ยวนี้สิปะอิหยังหมดเนาะ จักผีจักคนนี่คือกันอันนี้กัน สุกแล้ว ข้าวน่ะ ไป สีอันนั้นน่ะ โยกเก็บกระเป๋ามาเปลี่ยนล้างของเขา สีส่วยข้าว เอา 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 สุกแล้วบ่นี่ สุกแล้ว นี่สุกแล้วพี่น้อง โอ้ย พอดีเลย ข้าวเพิ่นอุ่นน่ะนี่ บ่แม่นข้าวเพิ่นหมา ข้าวเพิ่นอุ่น อุ่นเอาเป็นบ่ข้าวดีบ่ อุ่นข้าวแต่มื้อวานนี่บ่ ข้าวแต่มื้อเช้านี่ หรือข้าวเจ้ามา เอามา บ่แม่น ดอยมันก็เต้ามา ดอยมีแยงนะ ดอยแยง แยง ข้าวเพิ่นมาคือหนึ่ง คืออันนั้น แบบ คือแบบข้าวเย็นหั้นนะ อ๋อ ถือไป ก็คืออะไรนะ หาเห็นครั้งแรกเลยนะนี่ นี่ตลอดแหละ นึ่งข้าว นึ่งข้าวตลอดแม่นบ่ ตอนเช้าไผ ตอนเช้า ตอนแลง ตอนแลงมันบ่ได้นึ่ง อันนี้เด้ นี่ก็ตอนแลงน่ะเด้ อ๋อ ตอนแลงกับเจ้าแม่นบ่ ถ้าไปเลี้ยงงัวก็ แม่ พ่อบ่ พ่อ แม่เด้ บ่ได้ แล้วเขาว่าเฮ็ดข้าวบ่สุก แม่เราไปหาหน่อไม้ขาย บ่ ปั่นหน้าที่กัน ปั่นเวียกกัน ผู้หนึ่ง ผู้นี้เลี้ยงงัว แล้วพ่อนึ่งข้าว แม่นึ่งข้าวตอนเช้า ล้างถ้วยไผเด้ พ่อ ล้างถ้วยเจ้ากลับมา กลับมาแล้วล้างถ้วย ข้อยเป็นคนมักล้างถ้วย เจ้ามักล้างถ้วย ป้า เพิ่นบอกว่าถ้วยสกปรกก็เลยเอามาล้าง มักเนาะ มักแหละ ให้ไปล้างถ้วยข้อยบ่นี่ น้องทรายก็ตัดคลิปลงเองเด้อพี่น้อง บ่ต้องกังวล น้องทรายตัดคลิปเป็นแล้ว เมื่อกี้นี่ยันเขาไปถ่ายอันเจ้าตัดบ่ เขาตัดลงเลย ได้จักคนแล้วคนเบิ่งแล้ว เบิ่งแล้ว ลงแล้ว เอื้อยสันสีดอกแคนะ ส่วยข้าว บ่มีอันนั้นน้อยแนวหวีซ้ำเนาะ สิมีให้ โอ้ หมวกไผ หมวกอ่ะ สิมีใส่หมวกมันก็บ่ได้แหละ เงินเดือนเพิ่นออกแม่นบ่ มื้อนี้แม่นบ่ บ่ คือเห็นเพิ่นกลับมาตอนสวย เพิ่นเฮ็ดเวียกอยู่ไสอ้ายเจ้า ว่าฝนตกนะ เขาเลยบ่เฮ็ด คือว่าเงินเดือนออกซะดอก วันที่ 31 เนาะ บ่ ไอ้เดี๋ยวคิด ไอ้ ถั่วอะไรคะท่าน เออ เลยเอาอีก เอามา มา คอยสิวีเจ้าอันนั้นเลย เดือนละ เดือนละวันที่ 15 คันเงินเดือนออกวันที่ 15 เดือนเท่าไหร่นะ ในเดือน 31 เท่านั้น ที่ 1 ได้ คอยว่าเดือนเท่าไหร่เงินเดือน คือว่าคอยบ่ได้ถามว่าเดือนเท่าไหร่แต่นี่ เงินเดือน 4 ล้าน เงินเดือน 4 ล้านเนาะ หลายแต่ แต่ก็คือว่าแหละเนาะ เลี้ยงทางเพิ่นแหละเป็นเสาหลักครอบครัวแม่นบ่ อ้ายถั่วอ้ายที่กลุ่มอ้าย ทัก เออ เฒ่าทาง เฒ่าทัก เอาวิ ทัก เอาวิ เอาติดข้าวอัน เย็นแล้วบ่สำนี กินข้าวก่อน กินข้าวก่อน หิวข้าวจัก เอา ยังบ่ทันกินบ่ข้าว ไป โดย อย่ามาจักเลย แต่เยอะๆ กัน ติดมือบ่ เขาติดมือพี่น้อง โอ้ มือเขาดำหมด จับฝาหม้อนี่ เอาบ่ได้ซ้ำ บ่ได้ ไผว่าอะไรเจ้า โอ้ โอ้ น่ะ น้องคอย น้องคอย ไปใส่น้อง น้องซื่อ ไอ้เจ้า น้องผัว ผัวอ้าย โอ้ ผัว ผัว ผัวเอื้อย บ่แม่นผัวอ้าย น้องบ่ แม่น เป็นน้อง บ่แม่นเป็นน้อง บ่แม่นเป็นน้อง แต่เขาเป็นพี่น้องกัน ข้อยกับลาวก็เป็นพี่น้องกัน บ้านไหน บ้านแปะ บ้านแปะ เออ บ้านแปะ เป็นพี่น้องกันเฮา แม่เฒ่า แม่เฒ่าลาวกับแม่เฒ่าเฮาเป็นไอ้น้องกัน เป็นน้องกันนี่ เป็นพี่น้อง ไปบ้านเขา เคยตลอด ข้อยไป เราไปเอาหมากมีหยัง เว้าเทิงเรื่องอันนั้น อยากกินนะ ซาวนา ขออนุญาตกิน กินโลด สิกินแบบใดก็กินโลด ต้องขออนุญาตดอกฟ้า พี่น้อง ดำปีเลย จับนี่ติดมือหมดเลยจ้ะ น่ะ พี่น้องเบิ่งเอาเด้อ เจ้าคือบ่ซักมัน นี่เด้ บ่ซักละ อยู่เฮือนไผก็คือกัน บ่ เฮือนเฮาซักเลย อ๋อ เฮาซักเลย นี่ซักใส่เปรี้ย ใส่สบู่แป๊บ โอ้ ใส่สบู่แป๊บ บ่ เอาสไลด์ ข้อย ถ้าข้อยซักแบบนี้นะ ซักมันยังแต่ยา ข้อยเอาแต่วิโรจน์ทู บ่ใส่แดนอื่น ใส่สไลด์เอา พยายาม แล้วแต่ แล้วแต่ ทู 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 นี่มันก็ออกเลย มันก็สิซ่า ฮะ จับนี่จนดำหมดมือ คุณมือเพิ่นจนดำหมดเลย แล้วว่าอันไปเรื่อยเฮาไปปัวกันในเราไอ้เนาะ อุ้มมันไป เฮือนเจ้าก็คือกัน เฮือนตัวเองก็คือ แต่ว่าจะเบิ่งแล้ว เบิ่งน้องเฮือนคอยแล้ว ทางแม่น้องพยองแล้วว่า แต่ว่าสิน้องลังเจ้าซักแม่นะ แล้วว่าน้องลังมาเฮือนเจ้าก็คือกัน ไป มาติดกัน เอ้า หน่อไม้ไผ่นี่นะ ไม้ไผ่แซ่บแท้ โอ้ หน่อไม้จนบูดเลยนะ เขา หน่อไม้ไผ่นี่ ข้าวต้มมัน ไผ่ไปหานี่ หาแต่วานแล้วก็ต้มกิน หน่อไม้ พางกับหน่อไม้ไร่ เลือก ล้างมือหน่อยเด้อ ล้างมือก่อน จานก็ไม่ได้ล้าง จานก็ไม่ได้ล้างบ่ สิล้างอยู่บ่ ล้างแล้ว ล้างแล้ว กูยังบ่ล้างเด้อ สิให้ล้างเลย ถ่ายคลิปนี่ ล้างแล้ว ล้างจนเมื่อกี้ เออ เฮาบ่ทันซ้ำเนาะ มาบ่ทันซ้ำ ได้จักโมง 9:00 ล้สิฮอด 4 โมงแล้ว หมู่เขากินแล้วข้าวไว้ ยัง 4 โมงค่อยกิน นี่ 4 โมงเลย ยังพอ 4 โมงก็สิฮอด ตอนนั้น 4 โมง 5 โมง ปกติคือเกลือหมู่จนกลางค่ำมื้อนั้นไม่เกลือ ไป อันนี้ ไปหาหม่องนั่งก่อน ไป เมียน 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 เมียนติบข้าว สิไปทางใดนี่ สิไปไส เอาก็ลงเลย ลงตารางบ่ อยู่เฮือน อยู่เฮือน เนี่ยลงตาราง อยู่เฮือนก็ได้ อยู่ตารางก็ได้ อยู่เฮือนก็ได้ เด้อ ไป ไปนั่ง หากะมื้อ ลืมไปว่ามื้อนี้บ่ได้เลี้ยงงัว เขาสิถามว่าหากะกลับได้เลี้ยงงัวบ่ ไป มีนานั่งอยู่หั่นไป พ่อ น้องไว้ ไปแปลงทรงผมมาใหม่บ่ เบิ่งทรงผมลงหลัง บางงามๆ นี่ ทรงผมผู้อยู่เฮือน ทรงผมผู้มาแต่เฮ็ดเวียก ทรงผมผู้อยู่เฮือนนี่ปล่อยมันไปเลย ทรงผมข่อยคือกัน ข่อย เฮาไปเฮ็ดเวียกนี่จะได้ เฮาก็ต้องหวี กลับมาแต่เฮ็ดเวียกเนาะ ไผน่ะ น้องเจ้าบ่ พ่อคือให้เพิ่นยืนแบบนั้นน่ะ เดี๋ยวมันสิปิดกล้องเขาได้จักหน่อย มันสิติดแดงนะ ปะอยู่หั่นน้องแล้ว บ่เป็นหยังติเนาะ ใช่ปลาเจ้าเด้ กินแล้ว กินหมดเลย ป้า ไวอีหลีเนาะ ได้บ่ถ้วยหนึ่งตัวปลา ได้ ได้น้อยหนึ่ง น้ำมันใหญ่ น้ำใหญ่บ่ คือว่าแล้วฝนตก ไปเล่นน้ำซื่อๆ อะไรแบบนั้น ไปเล่นน้ำซื่อ ๆ น้ำมัน ซ้ำมาไปเล่นน้ำมาแล้วบ่ได้เนาะ เพิ่นไปซ่อนก็บ่ได้พี่น้อง เฮ็ดจะได้ซะ อีหยังสิกินแลงนี่จักหน่อยนี่ หน่อไม้นะ หน่อไม้ หน่อไม้ตัวนั้นบ่ มันบูดแล้วนะ เฮาดมเมื่อกี้นี่มันคือบูดแล้วเนาะ เอาบูดแล้วก็ถิ่ม บูดแล้วก็ถิ่มบ่กิน ยังอยู่บ่หน่อไม้นี่ หมดแล้ว หมดแล้ว มันก็ซื้อตลอดเนาะหน่อไม้เนาะ ส่วนหลายคนเวียดบ่มาซื้อบ่ จักแล้ว คนหยังก็ซื้อได้เบิด คนหยังก็ซื้อได้เบิด บ่ เขาถาม ปกติหั้นนะ คนแบบเพิ่นเก็บกระเป๋าไกลเครย อย่างนั้นมึกกะ อย่างนั้นมึกกะ มันเหม็น เลยขี้โดยจัง มาโดนรถเตือ เลยจังเด้อ เลือก 20,000 ทุนแล้วตาเอา วันนั้นห้องน้ำเจ้าเนาะ โดยห้องน้ำเพิ่น ว่าแต่ จักหน่อยน้องชายก็สิแล่นไปบ้านดงอีก ไปซื้ออันนะ ผักกะหล่ำปีให้แม่เพิ่น น้องเพิ่นว่าสิเฮ็ดข้าวปุ้นเนาะ หลับปากแล้วหิวข้าวพอดีเลย สิกินหยังตอนแรก กินหน่อไม้ ถามแล้วเมื่อกี้นี่ก็ถามอีก สี่ห้าเทื่อค่ะ โดย อาบแล้วบ่น้ำน้องลัง เจ้าก็ปีหน้าคนมากอาบแล้ว เขาว่าอาบน้ำอยู่ เนาะ ไปเล่นน้ำนะ เขาไปเล่นน้ำ เขาเมือเฮือนก็ต้องอาบอีกเทื่อนึงเนาะ ปกติบ่ว่าเจ้าไปเล่น ไปซ่อนไปหยัง ไปเล่นอาบน้ำอยู่พุ้นแล้วก็แล้วเลย น่ะ มื้อนั้นค่อยไปซ่อนอาบน้ำอยู่หั่น แล้วก็กลับมาแล้วก็อาบอีก เบิ่งไปซ่อนมื้อค่อยมีแต่น้ำหมดเท่าที่ โดย มีแต่น้ำต้มเกาะอันมื้อนั้น น้องลังเฮ็ดอยู่บ่ไฮ่ บ่ มันต้น บ่ บ่มีดิน บ่มีดินบ่ เลี้ยงแต่งัว หาแต่กินแนวอยากแนวกินเนี่ยบ่ บ่ได้ปลูกข้าวอิหยังเนาะ บ่มีดินบ่มีหญ้า เออ บ่มีดินบ่มีตอน หญ้ามีอยู่ บ่มีดิน ค่าได้ดินเจ้านี่ ค่าได้ ค่าเท่าเฮือนนี่แหละ โดย แล้วก็จบ บ่มีเลยเนาะ อ๋อ มีดินเจ้าเองบ่ หรือว่าดินเขาเจ้า อยู่ ขออยู่ มันก็แม่นดินเจ้าบ่ บ่ บ่ บ่แม่น มีแต่แถวลุ่มนี่ แถวเขาปลูกอันนี้ไป แต่ก่อนก็ดินซุเจ้าคือกันอยู่หั่นเนาะ บ่ ดินเขา ดินเขา อันกี้กระต่ายไปสุกนี่ เป็นแกะตะบัน เจ๊อำเปียวมาจอย แต่ก่อนก็อยู่พุ้นก็บ่แม่นดินเพิ่นเนาะพี่น้อง ก็ดินคนบ้านน้องไซนี่แหละ แต่เดี๋ยวนี้เขาเจ้าก็ขายให้ผู้อื่นแหละ เฮาก็บ่ฮู้บ่อยากว่าแล้วพี่น้อง ค่ะ มีแต่หม่องนี้ดินสุเจ้า แล้วก็หม่องงัวหั่นแม่นบ่ ดินเจ้าแม่นบ่ คอกงัวหั่นก็ดินสุเจ้า เท่างัวนั่นแหละดินหั่น โดย แต่คอกงัวนี่ เห็นมาอบอยู่ตลอดเนาะ ยังขาวเลย ดินดาว ขาว ขาวอยู่ น้องไวแต่ก่อนบักขาวๆ หนึ่งเราอยู่ดีบักดำๆ เนอะ ตอนเรามา อู้ ข่อยว่าป้า ขาวกว่านี้ดีกว่า ข่อยคิดว่าป้า น้องไวบ่นี่บักขาวๆ หนึ่งเรา น้องนีนาบ่นี่ ตอนเรามาพีช่วงแรกๆ อันคือขี้อายอีหลี ตอนยังน้อยอยู่ ผมข่อยเดี๋ยวนี้มันยังมีผมอยู่ ตอนนั้นบ่เห็นผมมันยังเลย ตอนนั้นก็บักดำๆ หนึ่ง แต่เดี๋ยวนี้งามเจ้า เดี๋ยวนี้ขาว ปะ ข่อยบ่งามบ่ เออ งาม งามเจ้าเดี๋ยวนี้ มา ข่อยก็เบิ่งคลิปข่อยยามข่อยมา ข่อยเบิ่งแล้วข่อยหัวเลย เบิ่งยามใดก็หัวยามนั้น ลูกเลย กะทางน้องลังกะ แต่ก่อนเฮา อู้ ฮู้จักเราแต่ยังน้อยเนาะ ไปอาบน้ำอยู่นี่เนาะ อาบน้ำอยู่นี่กะอาบน้ำนำเพิ่น บ่เคยเข้าจักเทื่อเลยบ่ โรงเรียนนี่ลัง บ่เคย แต่ยังน้อยบ่เคยเข้าบ่ บ่เคย มีแต่พวกน้องลัง เออ บ่แม่น มีแต่พวกน้องออยยังเข้าเนาะ เอา ยังเข้าอยู่ไส เพิ่นเข้าอยู่บ้านเฮา ย่างไป เช้าเพิ่นบ่มีบ่อยู่บ้านเพิ่น บ่ มีอยู่แต่อยู่เทิงเพิ่นไกล อยู่บ้านเฮานี่อยู่ใกล้ๆ กว่าเนาะ อยู่พุ้นเนาะไกลเด้ พุ้นอยู่บ้านแก้งหลวง แก้งหลวงในพุ้น กว่าสิย่างพุ้น โพดโพหมากโมหมากแตก ไกล ไกลเติบเลย แต่ทางนั้นคนในบ้านนี่มีจักคนเขา โอ้โห คือจัก สี่คนบ่ สี่คนบ่เข้าโรงเรียนบ้านเจ้า เฒ่าเนืองนี่ก็ขึ้น ม.1 แล้วเนาะ เฒ่าเฮือก เฒ่าเฮือก น้องเพิ่นก็เข้า น้องเราก็เข้า นางยัง นางหัน นางหัน ดู เข้าห้องยาว นาง โอ้ นางแซว นางแซว ทางเบาเสียงเพิ่นถ่ายคลิปก็นั่นแหละเนาะ เป็นหยังจะคือบ่เข้าแม่ บ่เข้า ใหญ่แล้วเนาะ อ้าย คือกะส่ำนี้เข้าห้อง ป.1 โอ้โห เข้าห้อง ป.1 คันเขาให้เจ้าเข้า เจ้าเข้าบ่วะ ส่ำเจ้านี่ ป.1 เข้า เข้า เข้าไปเรียนสระใหม่ซะ เออ ข้อยก็อยากไปเรียนสระ เออ แม่น ไปได้เป็นที่หนึ่งเลย เราตั้ง ตั้งใจเข้าเนาะ เออ เข้าเริ่มแต่ห้อง ป.1 ป.หยัง โอ้ย อยากเข้าเด้เนาะ เขาจนขึ้นฮอนยังละ เฮาแม่นส่ำเฒ่าแล้วยังเข้าห้อง ป. พอดีจบโรงเรียนอายุ 30 ปี จบเรียน เรียนจบ ส่ำน้องลังเนี่ยให้เรียน ป.1 โอ้ เข้าใจอยู่บ่ สระ สระอา กอไก่ ขอไข่ เข้าใจอยู่บ่ โอ้ย บ่เลย เออ อีเป็ด อีเป็ดเป็นแม่ฮ้าง เราเข้าโรงเรียนเนาะ ยามน้อย โดย เราเข้า ป.3 เบิ่ง เฮาพากันอ่านบ่ท่อง เฮาอ่านบ่ ไผอ่านบ่ได้ เฮาพากันเอาน้ำตีหัวกัน เอากระจุกน้ำ บ่ น้องไว ฮะ สาวเพชรลาว ลาวเรียน ป.3 แต่ลาวบ่เป็นเลยเนาะ สระอะลาวก็บ่เป็นเนาะ สระอาใส่ปอลาวก็บ่เป็น ลาวบ่เป็นหยัง แต่ลาวอ่านบ่ท่องได้ ลาวยังจื่อได้บ่ท่องลาวอ่าน อุ้ย ข้อยก็จื่อคือกันแต่ยังน้อย อยู่บ้านข้อยมีหมากแตงโม หมากส้มโอ หมากยม หมากมี นอกจากนี้หมากกอก หมากขาม ข้อยก็ยังเป็นคือกันแต่ยังน้อย พ่อข้อยบอก ท้าวสมศรีเป็นคนสลาด บ่ได้กันเล่าบ่ดี ตั้งใจเพียรอดทนมักบ้าน เสื้อสั้นเราได้ทุกปี ทานแอนดีบ่เพื่อก็ย่องบ่ได้ หั่นเด้ ฟังเอาเด้อ เว้าตำลาวแม่ คันอยาก บ่เคยจื่อแหละ สอนแล้วสระ สระแม่ หนู ไปสิพาสอน บอกลาว ให้ลาวเว้าตามเจ้า สาระ ถามลาว สระอาใส่ตัวปอเป็นหยัง สระอาใส่ตัวปอเป็นหยัง โอ้แหละ อ่ะ สระอาใส่ตัวปอปา สระอิใส่ตัวปอปิ ปิ สระอีใส่ตัวปอปี สระอีใส่ตัวมอ มี สระอีใส่ตัวซอ สี่ อ่ะ เอาสี่เด้อ ซอสี่ อ๋อ สระอา สระอีใส่ตัวออ อิ สระอิใส่ตัวออก็อิ สระอิใส่ตัว นอ นี่ นี่ พอแล้ว พุ้นสอนลาวนั่น สอนน้องหลังนั่น น้องหลังบ่ค่อยฮู้ บ่ น้องหลังเขาเจ้าก็เคยบ่มาขอผักคะนี่ตลอดแม่นบ่ สระอีใส่ตัวหอแม่นหยัง ฮะ โอ้ ปู่ค่อย คือว่าละแม่นละ ปู่เฮาก็มักไปขอ พ่อเฒ่าเฮา ปู่หั่นแหละ ทางปู่น้องชายไปขอตลอดเนาะพี่น้อง เอ้า เฮาก็บ่มีของฝากของต้อนนี่ยังให้เด้อ มีแต่โตกูหัวใจและหมามื้อนี้บ่ได้มีหยังให้เด้อ พุ้นน้องเจ้านอนน่ะนะ เห็นบ่ ป้า เมื่อกี้นี่ยืนเดี๋ยวนี้นอนแหละ เอา เฮาก็สิขอตัวลำลาจบคลิป ปิดคลิปไว้เพียงส่ำนี้ก่อน ว่าแต่แม่เจ้าไปไส เพิ่นนอนอยู่ โดย ไปเลี้ยงงัว ไปเลี้ยงงัว เออ ยังบ่ทันกลับมา ทางแม่เพิ่นก็ไปเลี้ยงงัว เอา ลูกน้องเจ้าอยู่ไส อยู่กับพ่อเจ้า โดย ทางแม่เพิ่นก็ไปเลี้ยงงัว เอา บัดนี้เฮาสิขอตัวลำลาจบคลิป ปิดคลิปเพียงส่ำนี้ก่อนเด้อ ขอบคุณขอบคุณผู้ใหญ่ใจบุญ FC ทุกท่านที่ติดตามและรับชมเนาะพี่น้อง เอาเนาะพี่น้อง ก็ฝากเด้อ ช่องน้องไซ ช่องน้อยๆ เนาะ น้องไซพาลุยเนาะพี่น้อง ฝากติดตามให้แน่พี่น้อง เอา ก็สำหรับคลิปนี้น้องไซสิขอตัวลำลาจบคลิป ปิดคลิปไปแล้วเด้อพี่น้อง สบายดีเด้อ โดยทางน้องมีนากับน้องหลังเพิ่นพี่น้อง บ๊ายบายเด้อ